వెల్కమ్ టు వావిలి స్లాగ్స్. ఈరోజు మనం ఇక్కడ ఓల్డ్ ట్రీస్ని ఎలా కట్ చేస్తారో డీటెయిల్స్ చూద్దాం. ట్రీ రిమూవల్కి ఇక్కడ ఎక్కువగా యూజ్ చేసేవి క్రేన్, వుడ్ చిప్పర్ మెషిన్, ఒక ట్రక్. ఫస్ట్ వచ్చి ఒక పర్సన్ క్రేన్ హెల్ప్ తోటి చెట్టుపైకి ఎక్కుతారండి. ఒక్కొక్క కొమ్మని కట్ చేసుకుంటూ వస్తారు. కట్ చేయాల్సిన కొమ్మని క్రేన్ లిఫ్ట్కున్న చైన్ తోటి కట్టేస్తారు. తర్వాత తను ఎలక్ట్రిక్ హ్యాండ్సా యూజ్ చేసి ఆ కొమ్మని కట్ చేస్తారు. అతను ఆ కొమ్మని కట్ చేస్తూ ఉన్నప్పుడు క్రేన్తో కొంచెం పైకి గట్టిగా లాగుతారండి. అప్పుడే కట్ అయిన తర్వాత మళ్ళీ వచ్చి ఆ కొమ్మ వచ్చి తిరిగి చెట్టుకు తగలకుండా ఉంటుంది. అట్లా తిరిగి వచ్చి చెట్టుకి తగిలితే ఆ పర్సన్ పడిపోయే ఛాన్సెస్ కూడా ఎక్కువ ఉంటాయి. అందుకని అలా చేస్తారు. అలా కట్ చేసిన కొమ్మని దగ్గరలో పెట్టి దానికి ఉన్న చిన్న కొమ్మలన్నీ కట్ చేసేసి వుడ్ చిప్పర్ యూస్ చేసి ముక్కలుగా కట్ చేస్తారు. ఈలోపు ఇతను వచ్చి నెక్స్ట్ కొమ్మకి వెళ్ళిపోతారనమాట. అలాగా ప్రతి ఒక్క కొమ్మల్ని కట్ చేసేస్తారు. మీరు ఇప్పుడు గమనించవచ్చు, ఈసారి అతను 2 కొమ్మల్ని ఒకేసారి కట్ చేసేదానికి ప్లాన్ చేస్తున్నారు. ఆ క్రేన్కు ఉన్న చైన్ని 2 కొమ్మలకి కడుతున్నారు చూడండి. ఎందుకంటే ఆ 2 కొమ్మలకున్న మొదలు వచ్చి ఒకే దగ్గర ఉంది కాబట్టి. అతను కట్ చేసేటప్పుడు గమనించండి, 2 కొమ్మలు ఒకేసారి కట్ అయ్యేలాగా చూసుకుంటూ కట్ చేస్తున్నారు. అతను చెట్టు పైన ఈజీగా వాక్ చేసేదానికి అతని గ్రిప్ కోసం షూస్కి ఒక కత్తి లాంటి గ్రిప్ ఒకటి ఉంటుందండి. దాన్ని క్లైంబింగ్ స్పర్స్ లేదా స్పైక్స్ అంటారంట. చివరి కొమ్మండి ఇది.
వుడ్ చిప్పర్ చూసారు కదా, చాలా సింపుల్గా క్రష్ చేస్తుంది ఆ చిన్న కొమ్మలన్నిటిని. ఇక చెట్టు మానుని టార్గెట్ చేస్తున్నారు. దానికి చిన్న హ్యాండ్సా సరిపోదని చెప్పి కొంచెం పెద్దదైన ఎలక్ట్రిక్ హ్యాండ్స్ ఒకటి తీసుకుంటున్నారు. ఇవి కట్ చేసేటప్పుడు మాత్రం వీటి వెయిట్ క్రేన్ కెపాసిటీలో 80% కంటే తక్కువ ఉండేలా చూసుకుంటారంట. లేకుంటే క్రేన్ పక్కకు పడిపోయే ఛాన్సెస్ కూడా ఉంటాయంట. కొమ్మలు అన్నీ కట్ చేసిన తర్వాత క్లీనింగ్ స్టార్ట్ చేశారు చూడండి గ్రౌండ్లో. ఒక అతను మెజరింగ్ టేప్ తోటి మాను యొక్క లెంత్ చూద్దామని వెళ్ళారండి. అదే టైంలో ఇంకొక పర్సన్ దానికి ఉన్న చిన్న కొమ్మల్ని కట్ చేస్తున్నారు. అది ఆల్మోస్ట్ అతని కాలు మీద పడబోయింది. కొంచెంలోనే తనకి ప్రమాదం తప్పింది. ఇక మిగిలింది ఈ లాస్ట్ మొదలండి. ఈ మొదల్ని కట్ చేసి తీసేస్తున్నారు. వాళ్ళకి దాని మధ్యలో ఏదో ఒకటి అడ్డం పట్టినట్టు ఉంది. అందుకని ఇలా చిన్న చిన్న చెక్క ముక్కలను పెట్టి కట్ చేయడం స్టార్ట్ చేశారు. ఆల్మోస్ట్ ఒక 20 minutes తర్వాత కట్ అయిందండి ఇది. నెక్స్ట్ వచ్చి ఆ కట్ చేసిన కొమ్మలన్నిటిని, మానుల్ని, మొదల్ని అన్నిటిని కలిపి ఒక ట్రక్లో వేసేస్తున్నారండి. మరి ఇక ఈ వీడియోని ఇక్కడితోటి క్లోజ్ చేస్తున్నాను. థ్యాంక్ యూ ఫర్ వాచింగ్.